เออ ต้องมานำฮอดพี้ล่ะติ กะซั้นบ่ไปบ่ ซั้นบ่ไปว่า เดี๋ยวหาขากล้องก่อน นำน้าบ่าว มื้ออื่น เออ เอา มื้อนี้บ่เกี่ยวข้าวซอยบ่ซะ นี่ ยังอยู่นี่ ใส่ ไฮ่หนึ่งข้าวเจ้า บ่ ยังไม่ มื้อนี้ฝนตก ตกก็เลย เมื่อวานก็เกี่ยวบ่แล้ว แต่ว่าพายุเฮาว่าวันที่ 9 น่ะ แล้วอันนี้ก็แล้วล่ะ แต่บ้านตกแห้งเด้อแต่ผู้ จังหวะอีหยังอะน่ะ น้ำพริกของคุณแม่สาคร โอ้ เอามาฝาก ป้าว่าให้ไปเอามาฝาก บ่ ปู่คงยาผ้า 10 กระปุกล่ะ ขอบคุณ เอามาให้เจ้าสาม จ้า แบ่งกันกิน ขอบคุณหลายๆ แต่ย้อนผู้เข้าแล้วยังว่า เออ ฝนพุ่นน่ะ เบิ่งในลม โอ้ ยังเหลืออยู่เฮือนหนึ่ง เออ นั่นเด้ แนมไปเห็นหั่นเด้ เกี่ยวโลด แค่นั้นล่ะ เห็นมันฝนตกก็ฮุบลงไปเฮิดเฮิดกว้างเท่านี้ ข้อยว่าสิไปเกี่ยวอยู่ แต่นั่นเราลุงเสืออยู่สองเท่าลูกชายเป็นทหาร โอ้ย โทรมาอยู่บ่ ว้าย บ่ได้โทรใด เขาไม่ให้โทรบ่ สามสี่มื้อแล้วยังมิดจีรีอยู่ยังว่า โอ้ บ่ได้ให้บ่ลูก บ่ได้ให้ขึ้นฮอดลูกบ่ ว่าซั่น บ่ได้ให้ หัน เออ แต่ว่าบางหน่วยน่ะ ติดต่อมาแล้ว บ่ เออ แต่ว่าหน่วยเพิ่นนี่ยังมิดอยู่ มื้อเช้าเห็นออนเฟซอยู่แป๊บหนึ่งอยู่เด้ แสดงว่าเขาเอาโทรศัพท์ให้แล้วบ่ ข้อยว่า บ่ แต่ว่าเขาสิบ่ทันให้โทรหั้นนะ คือว่า คือเขาว่า 7 มื้อ ขอโทษ เยี่ยมญาติวันที่ 16 เขาบอกว่า บ่ ข้อยสิไปจังใดจังว่าข้อย ฮะ ขี่รถโทรแล้วปะ พูดแล้วว่าขี่รถพ่วงไปแล้วเนาะ ปอด เออ แล้วละไปแล้วน่ะ ไปจังใดล่ะบาดนี้ หาลูกชายหลาแล้วนั่นน่ะ ไปเหมารถตู้ไป มึงก็พากูไปแหน่มืด บ่เมา ออกปากแล้วนะ บ่เมารถตู้ก็เมารถคันนี่ล่ะ โอ้ย เหม็นแดดหนูตายใน อ้าว อันนี้น่ะต้องไปล้าง น้าบ่าวอยู่เขาบ่มืดไปล้างเอง ก็หนู คนขับดูๆ ก็ว่าไปแต่น่ะ หนูอีหยัง นี่เด้พนักงานล้างนี่เด้ นี่เด้คนล้าง บ่ เอาไปล้างให้แอร์ เอา ตาอยู่แอร์มันต้องได้ไปซัก ต้องล้างแอร์ เออ ต้องไปม้างออกหั้นแหล้ว กะซั้นกะเหม็นอยู่บ่เซาแหล้ว จักยามใดมันสิเซาเหม็นแหล้ว คนขับดูๆ ตัวไปส่งไปล้าง เออ โอ้ย แจง ถ้าบ่หนูบอกว่า มื้อนี้ก็สิไปเกี่ยวอยู่ ไปเกี่ยวนั่นบ่ เออ นั่นเด้ข้าวนั่น นั่นล่ะ แนมไปเห็นเหลืองๆ นั่นล่ะ ข้าวเจ้าเลยหั่น ข้าวเหนียวนั่นแล้วหมดแล้วบ่ แล้วเบิดล่ะ หมานอยู่บ่ปีนี้น่ะ ห้วย ข้าวเจ้าลุบหั้นแหล้ว บ่ ได้ข้าว 46 กระสอบ ข้าวเจ้านะ เบิดท่งอะนะ เบิดท่ง มันบาง โอ้ มันบาง เออ แต่ว่าข้าวเหนียวนั่นพอได้กินอยู่ ข้าวเหนียวได้หลายอยู่ นี่ สามสี่ไฮ่นี่ได้ข้าว 40 กว่ากระสอบ เออ ข้าวอัน ไปเบิ่งเนี่ยกระสอบทุกค่อยนะ เอ้ย จะเบิ่งกระสอบลุงเสือดูหั่น ไปเบิ่งเนี่ยกระสอบทุกค่อยนะเด้อ อันกระสอบลุงเสือกระสอบน้อยนะเสือกระสอบทุกค่อย เออ ได้ข้าว 17 อันนี้ข้าวปลูกบ่เต็มปานใดพู้น ข้าว นั่นแหละ ละหาย ยังว่าน่ะ ข้าวเหนียวพู้น เอาไปสีแล้วมันบ่ลุกแบบหลายปานนั้นน่ะ จังว่าไปสีเบิ่งแล้วมื้อนี้สองสอบว่ามันสิลงบ่ มันลุกได้มันสี ปาดเบิ่งในลมแหม เขาว่าน่ะเห็นยาดหลายมันลุก ก็เลยเอากายเครื่องขึ้นไปเขาว่า บ่ลุกดอกข้าวเจ้านั่น บ่ เออ ถ้าข้าวเหนียวข้าวโดนั่นมันจังสีลง มันสีลง เออ สิพากันไปทางใดบาดนี้ ไปบุกเกาะ บ่ ไปหยัง โอ้ มื้อนี้วันศุกร์เนาะ วันศุกร์ ลืมข่าว ป้าว่าไป ไปจองไม่รู้ที่เจ้าโลด เออ ป้าบ่ไปนำติ ป้าบ่ไป ป้าที่ลมดี โอ้ย เข้าบ้านลุมเลย เออ ลมแล้ว ไปยังไงเป็นวันละละถ้าไปเยี่ยมได้แค่แล้วก็ไปน้ำเจ้าเลย บ่ไปเพิ่นได้ลิโตนเนาะ เห็นแม่คนอื่นไปเพิ่นสิให้เด้ ไปทหารใหม่บ่มีกัน ไป ไม่มียาครับ ยืนห้อง ให้เด้เนาะ เห็นบ่ผู้ลางคนประกอบครูฝึกให้เด้บาดนี้ ล้างแอร์บ่มืดนะพาไป สองเท่าคือเจ้า เออ จังว่าหั่นแหละ เขาให้ยืนแล้ว พวกมียา ผมไม่มียาครับ วันที่ 16 โอ้ย แต่อีดูแท้ ให้แต่บักอันนั้นน่ะให้ว่า อันว่ายายน่ะเฒ่า เฒ่าแล้วมาไม่ได้ยากจน น่ะเว้าน่ะแหละ เนาะ ครูฝึกแล้วไปเอายายแล้วมา แล้วมันเห็นแล้ว มันเห็นยาก มันระคายเคือง หั่นแหละ เขาไปรับเอาฮอดเฮือนเลย เออกราบ ลิโตน เขาไปรับมาฮอดเฮือน เขาปล่อยเดือนหนึ่ง เอาเบิ่งนะ เดือนหนึ่งเขาจะปล่อยหย่อนยาน เดือนหนึ่งบ่ อันนี้ 2 อาทิตย์ เงินก็บ่ได้พก โทรศัพท์ก็บ่ได้พก เออ อันนี้ก็พุ้นละ สิ้นเดือนพุ้นแหละ วันที่ 16 เบิ่งในไลน์กลุ่มในติ๊กต็อกเขานะ บ่ มันจะโทรมาดอก ที่ 16 พฤศจิ เขาจะให้โทรมาว่าเขาจะให้ปล่อยเยี่ยมญาติเมื่อไหร่ จังว่าล่ะ จังน้อยก็ติดต่อมา อ้าว ข้อยละว่าไปอยู่จังใดเนาะ มิดจีรีติดต่อก็บ่ได้บาดนี้ เออ จักไปตกหน่วยใดแนวค่ายบ่แม่นน้อยๆ เนาะ แม่น เฮาบ่จักว่ากองพันอีหยังสิ มันหาบ่ถูกเด้บาดนี้ แม่น เฮาละไปเยี่ยมบ่เลิก เออ จักแต่ว่าอยู่ค่ายสระบุรี หัก เออ หักจักอยู่กองพันใดบาดนี้ จักอยู่หน่วยใด หน่วยใดบาดนี้ เออ แม่น โอ้ย ตาย ข้อยละเช็คหาในติ๊กต็อก เห็นแต่อัน มันก็มีอยู่หั่นแหล้ว อันทหารใหม่หักจักอยู่หม่องใดแหล้ว ลูกเฮาน่ะเนาะ มันบ่ได้เห็นง่ายๆ หรอก โอ้ย คน มันหยังก็ แต่ว่าจะขี่รถหลอกๆ ไปนะ ผมก่อยยังรถทัวร์อยู่เด้อ อยู่ใกล้ๆ โคราชนี่ก็ได้ โคราชบัดยังไกลอยู่ สระบุรีบัดไปอีกไกลเติบ ผมก่อยยังขี่รถทัวร์อยู่ได้ อันมื้อไปน่ะ เมื่อกี้นี่ไปสะ ปาด มันว่า โคราชปะคือ รถทัวร์แล้ว อีหยังมันว่า คือใหญ่แท้ มันว่า ออกบ่วิดจักเทื่อ เพิ่นว่า เออ มันว่า ขี่รถจนปวดดากว่าซั่น 4 ทุ่มเกือบ คนไม่เคยไป เออ เนาะ 4 ทุ่มกว่าเนาะฮอด ข้อยไปฮอดมัน 6 โมง เกือบ 6 ทุ่มพุ้นแล้ว 6 โมง 6 โมงเสร็จแล้ว ก็จะคัดอย่างแล้ว ตี 2 แน่นอน เออ พุ้นแหละ บาดนี้ แล้วพาก็ตัดแขนหัวเลย โกนใด บ่แม่นตัดเด้ บัดนี้โกนออกเบิดเลยเนาะ ทหารใหม่น่ะ เฮ็ดไปแล้ว เออ ไถออกเบิดเลย บ่ได้แม่นว่าอันนั้นเด้ ครับ แท้ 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 แท้แล้วแหละ ไปฮอด ทักแต่มาบอกว่าฮอดค่ายแล้วว่าซั่น ก็แค่นั้นแหละ ก็มิดเท่าเดียวนี้แหละ เขายึดก็ ไปฮอดเขายึดไว้เลยแหละโทรศัพท์ เขามัดใส่ถุงไว้แล้ว มื้อแล้วกลับบ้านเขาจังสิได้ แต่ว่าเมื่อเช้านี่เห็นออนเฟซอยู่แป๊บเดียว แต่ว่ายังบ่ทันได้ติดต่อมา กูละ เป็นกลับบ้านก็ประมาณวัน 18 มกรา เป็นเวลา เออ พู้นแหละ ไป เดินทางปลอดภัย เออ มื้ออื่น มื้ออื่นยิงฟ้า เออ ข้อยเห็นเบิ่งคลิปซุมเจ้าอยู่ ได้เบิ่งแต่คลิปแล้วยังบ่ทันได้อันนั้นอยู่ ไปกกอก ไปรับแอดแอนนะคะ บ่าวมืดกับย่าอาชินะคะ ก็แวะมาหาลุงเสือนะคะ ลุงเสือไปตีฝ้าช่วยนะคะ บ้านป้าอ้วนนะคะ พรุ่งนี้เนาะ เดี๋ยววันนี้เราก็จะไปเกี่ยวข้าวก่อนพี่น้อง พุ้นน่ะลม หมดฝนก็ลมบาดนี้ พายุเข้านะคะ FC เมื่อเช้าฝนตกนะคะ ตอนนี้ลมนะคะ ลมโกรกนะคะ นะ ไปเดินทางปลอดภัยนะ ไปรับแอดแอนนะคะ เพราะว่าวันนี้วันศุกร์แล้วนะคะ ศุกร์ เสาร์ อาทิตย์ วันจันทร์นะ วันจันทร์ก็ไปเยี่ยมลุงอีกนะคะ ป้าแตนไปทุกอาทิตย์เลยนะคะ ไปแล้ว สำหรับคลิปนี้ก็ขอจบไว้เพียงแค่นี้นะคะ ช่วยดูคลิปเป็นกำลังใจให้ด้วยนะคะ สวัสดีค่ะ